มา มาครับ มา สวัสดีครับ สวัสดีคุณผู้ชมทุกท่านครับ กะมาพบพ้อกับผมบ่าวเอ็มเนาะครับ มื้อนี้ผมกะได้แนวมาสู่กินแซ่บๆ เนาะครับ มื้อนี้ได้ตำซั่วข้าวปุ้นครับ เบิ่งแหน่ล่ะครับ เป็นตาแซ่บบ่ครับ แซ่บๆ หลังเลิกงานเนาะครับ นี่ล่ะครับ แนวกินแลงเนาะครับ มา มาครับ มา มากินตำซั่วข้าวปุ้นแซ่บๆ นำกันเนาะครับ ได้อันท้องปลาแซลมอนทอดมาพร้อมครับ นี่ น้ำลายไหลแล้วครับ มา มา พุ้นนะครับ เส้นยาวเหนียวนุ่มเนาะครับ มา มา มาหยุมนำกัน ป๊าด เส้นข้าวปุ้นแม่ นัว แซ่บ ผักมื้อนี้ก็มีสลัดกรีนโอ๊ค แตงกวา แตงกวามีอยู่สามหน่วย แล้วก็ยอดกระถินเนาะครับ เฮ็ดกินง่ายๆ ครับเนี่ย ยอดงามครับ ถืกฝน มื้อวานมื้อก่อนนี่ฝนตก มา มาครับ มา เข้ากันครับ เครื่องเทศ อ้าว หักซ้ำ ป๊าด มาคำใหญ่แท้ล่ะ ลมปากบ่เนี่ย ใส่ฮอดปูดองครับ แซ่บ มันดีครับ แซลมอนพันข้าวปุ้นแซ่บๆ ครับเนี่ย ท้องมันนี่บ่แพงเด้ครับ ซื้อมาเนี่ย ถุงหนึ่ง โลหนึ่ง 160 บาท แต่คันเป็นเนื้อมันเลยมันก็จะแพงกว่านี้เนาะครับ กินตามงบ ส่ำนี้ก็แซ่บคือกันครับ มา มาครับ มา ครับ ขอบคุณสำหรับการรับชมนะครับ เดี๋ยวไว้พ้อกันคลิปหน้าครับ ขอบคุณนะ สวัสดีครับ